އަޅުކަމުގަ ހުއްޓަ މަރުވުމާ، ތިބުނާ ގޮތަށް ފާފައެއް ކުރަން ހުއްޓަ މަރުވުމާ ވަރަށް ތަފާތު ދެ ކަމެއް. ކޮންމެ ކަމަކަސް މަރު ޔަގީން. އެކަމު އެ މަރުވާ ހާލެއް އަހަރެމެން ވިސްނާށޭ. ދިރިއުޅުމުގަ މި ރަނގަޅަށް އުޅޭ ކަމުގަ ވާނަމަ، އިރާދަކުރެއްވިޔާ ރަނގަޅު ކަމެއް މަތީ ހުއްޓޭ މަރުވާނެ. ހަމަ އެގޮތަށް އެހެން އެގޮތަށް ފާހަގަކުރާއިރުގަ އަހަރެމެން ދީނުގަ ވަރަށް ބޮޑަށް އަނެއް ވަރަށް ބޮޑަށް އިރުޝާދު ދެއްވާފައި އައުރަ ނިވާ ކުރުމަށް. އައުރަ ނިވާ ކުރުމުގަ ބައެއް މީހުންނަށް މި ބުނެވެނީ، ތިމަންނަ ހިތުގައި އޮތް އީމާންކަން ތިމަންނަ ބޭރުފުށުން މި ފެންނަނީ، ދެން ތިމަންނަ އެންމެ ލާން ބޭނުންވާ ހެދުމެއް، ފޭވަރިޓް ހެދުމެއް މިސާލަކަށް. އެކަމަ އޭތި އައުރަ ނިވާ ނުވާ ކަމުގަ ވާނަމަ، އޭނަ ހުންނަނީ އަބަދުވެސް ފާފައެއްގެ މަތީގަ، ފާފަ ކުރުމެއްގެ މަތީގަ. އެހެން ހުއްޓަ މަރުވަން އޭނަ ރުހޭނަން ހެއްޔޭ؟ މިހާރު އަމިއްލަ ނަފްސަށް ސުވާލު ކޮށްލަން. ތި ވާހަކަ މިހާރު އެންމެ ކޮންޓްރޮވާޝަލް ވާހަކައަކަށް ވެގެން މިއުޅެނީ. އަސްލު ކޮންޓްރޮވާޝަލް ވާންޖެހޭ ވާހަކައެއް ވެސް ނޫން. މީގެ އަހަރުމެން މި މުސްލިމުން ކަމަށް ދައުވާ މި ކުރަނީ. އަހަރުމެންނަކީ ﷲ ރަސޫލާއަށް އީމާންވާ ބައެއް ކަމުގަ އަހަރުމެން އެންމެން ދައުވާ ކުރޭ އެބަ. އެހެން ވެއްޖެ ކަމުގަ ވަންޏާމުން އެ ފަރާތުން އެބައޮތޭ ކްރައިޓީރިއާ ދީފަ. އެހެންނު؟